చిన్న బ్రేక్ ప్లీజ్. ఏం మాట్లాడుతున్నావురా మాదార్ చోద్? సో ఫ్రెండ్స్ డెమో చూసారు కదా, ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కన వచ్చిన బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో సూపర్ వచ్చింది వీడియో చూసారు కదా, ఖచ్చితంగా లైక్ కొట్టండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు ఇక్కడ మధ్యలో లిరిక్స్ ఉంటుంది. సో ఈ లిరిక్స్కి ఎఫెక్ట్ ఉంటుంది, అన్నీ ఉంటాయి. మీరేం చేయాల్సిన అవసరం లేదు. సో సింపుల్గా మీరు ఏం చేస్తారంటే ఇప్పుడు ఇక్కడ ప్లస్ ఐకాన్, మీడియా, సో ఫొటోస్, మీకు నచ్చిన ఫొటోస్ ఏవైనా ఫొటోస్ కావచ్చు. ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా. సో ఫిల్ కంపోజిషన్ ఏరియా చేసి బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని చివరి వరకు ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా అండ్ ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఫ్రెండ్స్ నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్ ఫోటో, సెకండ్ ఫోటో అండ్ థర్డ్ ఫోటో, ఫోర్త్, మొత్తం 4 ఫొటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో ఉంది కదా, దీన్ని కాపీ చేసుకోండి. సో కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు టైమింగ్ చెప్తా, ఆ టైమింగ్ దగ్గర మాత్రమే యాడ్ చేసుకోవాలి. సో ఇక్కడ డబల్ బీట్ మార్క్ ఉంటుంది. 15 సెకండ్ 9 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి మళ్ళీ ఇంకో ఫోటో ఉంటుంది, ఆ ఫోటో కూడా యాడ్ చేసుకోవాలి. సో ఇక్కడ 18 సెకండ్ 9 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో 2 ఫొటోస్ పేస్ట్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటో ఉందిగా, దీన్ని కాపీ చేసుకోండి. సో సెకండ్ ఫోటో కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ఫోటో ఉంటుంది, ఆ ఒక్క ఫోటోకి మాత్రమే యాడ్ చేసుకోవాలి. సో ఇక్కడ 12 సెకండ్ 23 మిల్లీ సెకండ్ దగ్గర ఈ ఒక్క ఫోటో ఉంది కదా, దీన్ని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు మూడవ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ ఫస్ట్ ఫోటో నుంచి పేస్ట్ వేసుకోవాలి. ఫస్ట్ ఫోటో, సెకండ్ ఫోటో, ఇప్పుడు కంటిన్యూగా పేస్ట్ వేసుకోవాలి. ఒక ఫోటో వదలకుండా కంటిన్యూగా టైమింగ్ చెప్తా, ఆ టైమింగ్ వరకు కంటిన్యూగా యాడ్ చేసుకోండి ఇలాగే. సో 1 బై 1 టైమింగ్ చెప్తా ఫ్రెండ్స్, ఆ టైమింగ్ వరకు యాడ్ చేసుకోండి. సో ఇలాగే ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. సో టైమింగ్ చెప్తే ఆ టైమింగ్ వరకు యాడ్ చేసుకోండి. సో చాలా ఫొటోస్ ఉంటాయి, చిన్న ఫొటోస్. సో చూసుకొని మంచిగా యాడ్ చేసుకోండి. సో ఇక్కడ వరకు 7 సెకండ్ 1 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఒక ఫోటో ఉంది కదా, దీన్ని కాపీ చేసుకోండి. సో లాస్ట్ ఫోటో, ఈ ఫోటో ట్యాప్ చేసి కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మధ్యలో నుంచి యాడ్ చేసుకోవాలి. సో ఇక్కడ ఈ ఫోటో నుంచి కంటిన్యూగా యాడ్ చేసుకోవాలి. సో ఇక్కడ 13 సెకండ్ 6 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి పేస్ట్ వేసుకోండి. సో దాని తర్వాత ఇంకో ఫోటో పేస్ట్. సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి ఒకటే ఎఫెక్ట్ వస్తుంది. కంటిన్యూగా లాస్ట్ వరకు ఇదే ప్రాసెస్ ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. సో కంటిన్యూగా ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. కంటిన్యూగా అదే ప్రాసెస్ ఉంటుంది. సో లాస్ట్ వరకు సేమ్ ఉంటుంది ఫ్రెండ్స్. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. ఇప్పుడు ఒక్క ఫోటో మిస్ కావద్దు, మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. సో ఈ ఫోటో ఆల్రెడీ యాడ్ చేసుకున్నాం, దీన్ని వదిలేసి మళ్ళీ ఇక్కడ నుంచి మళ్ళీ సేమ్ ప్రాసెస్. సో లాస్ట్ వరకు సేమ్ ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి లాస్ట్ వరకు. సో లాస్ట్ ఫోటో 29 సెకండ్ 14 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్.
అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే ఫ్రెండ్స్. సో ఫ్రెండ్స్, చూస్తారు కదా వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.